รอดก่อน ก่อนสิไปก็สิจ่มก่อน ปล่อยให้ผัวอันเลี้ยงลูกอยู่ผู้เดียวว่าซั่น พี่น้อง บ่ฮักลูกฮัก ถิ่มผัวหนีมาลี้อยู่เอาโตรอดว่ะ ไปหาเพิ่งพาบารมีคนอื่นเขา เว้าให้ข่อย แหมนะ ป้าก็ลืมเบิ่ง เอาเข้าปาก อันนี้มาแล้ว มาแล้ว มา ไปขี้ดิน อ้าปาก อู้ เนาะ ตกปากแตกมันแล้ว มันเห็นยังมันมาเอาเข้าปาก เอาละพี่น้องเอ้ย ส่ำนี่ละ ลาไปก่อนเด้อพี่น้องเอ้ย ขอบคุณทุกเม้นทุกไลค์ทุกกำลังใจ บ่มีกำลังใจก็ซ่างแม่นเถาะ ต้องการแต่กำลังทรัพย์ กำลังทรัพย์เนาะพี่น้อง คนเฮา กำลังใจ กำลังทรัพย์ เงิน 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 บ่ต้องเว้าเรื่องลูกเต้า บ่ต้องเว้าเรื่องกลับไทย บ่กลับไทย อยู่ไสก็แล้วแต่ขอกอดมึง มึงย้านหยังก็แล้ว มึงมีเงินกลับ บ่มีเงินกลับแล้วแต่มึง กูบ่ได้ เขาบ่ได้ออนซอนจ้ะ เขาบ่ได้ออนซอนค่ะ เดี๋ยวเมือมื้อใดก็ได้ค่ะ เออ แล้วแต่มึง พอดีเค็มกูปิ่นเมือมื้อ แล้วแต่มึง ข้ามไปแค่ 10 นาที แล้วแต่มึง แล้วแต่มึง สั่งกูหาคอยเว้ากระแดกกาแหน่ ผู้นั้นได้เงินโอน ผู้ นี้บ่ได้กระแดกกระแหน่ เว้าตรงๆ อุดหนุน มึงรับบ่ได้ มึงรับบ่ได้ ดินตาย คนเขาซอยตาพง กูสิไปดิ้นตายเลย ตาพงได้แฮงดีจ้ะ ที่กูนี่ ผู้นั้นได้ ผู้นี้ได้ ว่ากูสิดิ้นตายว่าซั่น ดิ้นสิครับ เงินพี่เลี้ยงฝากมา ตาพงเอามาฝาก ที่ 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 เว้าอะไร นางหนาเขาก็สิหยาบก็สิสาบคักเนาะเขาว่า ใจสบู่ก็สิหยาบก็สิสาบคักเนาะ สิมึนขนาดหนาเขาก็หยาบก็บ่ส่ำหน้าแม่ผู้เว้าดอกเนาะพี่น้อง หยาบอยู่อะ มันก็สาบอยู่ดอก ว่าเพิ่นสาบมันก็สาบอยู่ดอก มันก็บ่ส่ำหน้าแม่ผู้เว้าดอก ว่าซั่นซะ เว้าใส่คนอื่น โทษ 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 สูงนะ ก็สินอนได้นี่นะ เว้าใส่ข้อยอีกแล้ว ก็สินอน กับเรื่องอันเนี้ยคือกัน เรื่องบ่าวเพชร เราเห็นคลิปนะ มันน่าน้อยอะ มันเอาอันนั้น มันเอาฟุตบอลสียัดใส่นมมันสองเบื้องนะพี่น้อง ก็ว่าพ่อนี่จังไรไฟใหม่ บ้ากาม พากันเอาไปด่า พากันเอาไปเว้า คิดได้จังใดว่าเฮ็ดตั้งหัวข้อ ตั้งหัวข้อเลยมันสิเป็นพี่สัง บอกไอ้คนเบิ่งมันมีสิทธิ์ต้องมาบอกว่าตั้งหัวข้อแบบนี้แบบนั้น เออ เขาสิตั้งหัวข้อแบบใดก็แล้วแต่เขา เจ้าอย่าเกินไปหลาย เออ สุสิมาโทษครอบครัวกูตั้งหัวข้อเกินความเป็นจริงอันนั้นอันนี้ บางเทื่อน่ะ ลองไปเบิ่งช่องอื่นเนี่ยเด้อ หาเทื่อช่องอื่นน่ะเขาก็คือกัน เออ เรื่องเล็กๆน้อยๆเขาก็จะเขียนแบบโอเวอร์ เพื่อให้คนดึงดูดให้คนเข้าไปเบิ่ง อันนั้นพ่อมันสิตั้งหัวข้อว่า เออ น้องมะนาวมีนมแล้วแบบนั้นน่ะ มันบ่ได้ผิดผิดหาหยังดอก มันผิดหัวปอด ซุมบ่มักนั่น เออ ซุมตั้งบ่ได้มักครอบครัวกูนั่น ว่าง่ายๆซะ เขาสิตั้งก็เรื่องของเขา สิไปเดือดร้อนเฮ็ดหยังล่ะ เออ กับนางหนากูนี่มันสิเป็นอันนั้นก็เรื่องของกู มันเป็นหน้าแม่สูดอก สิมาเดือดร้อนหยังหนา กูสิขี้ร้าย กูสิอ้วน กูสิเป็นหยังล่ะ เออ สูเว้าสูกูนั่น สูบ่ได้งามอื่นกูดอก ที่บอกไว้ให้ มันยังมันสิดีบ่ ถ้าบ่เป็นครอบครัวสูเองน่ะ คนอื่นน่ะมันบ่ดีดอก ถ้าครอบครัวสูน่ะซั่วส่ำหมา สูก็ว่าดี ถ้าครอบครัวสูเองน่ะ บ่มักเพิ่นมาเว้ามาแหย่ มาเว้ามาแหย่อยู่ เออ เว้าเพื่อหยังล่ะ เออ กันแน่เว้ามีเชิงแต่เว้าใส่กูนี่ กูฮู้ดีว่าซั่นซะ คนเฮาน่ะ เออ มันบ่มักให้ผู้ใดมาด่าดอก แต่สูถ้ากูออกมานั่งด่า สูยังเดือดร้อนเลย ทั้งๆที่กูบ่ได้เอ่ยชื่อนามสกุลสูเลย ถ้ากูด่า กูก็ด่าคนที่มันมาเว้าใส่กูนี่แหละ เออ เอาใจ เอาใจน้องสาวเว้าแล้วก็สิเว้าอีก ยังไม่มีที่ซุกหัวนอน เอา บ่มีที่ซุกหัวนอน กูก็นอนข้างถนน สูสิไปเดือดร้อนหยัง เออ คนฉลาด ฉลาดจนบ่เหลือหยัง บ่ได้เหลือหยัง กูบ่ได้ขอข้าวแม่มึงกินนั่นล่ะ ถ้ากูสิเว้าแบบนี้ เออ กูบ่เหลือหยัง กูขอข้าวสูกินบ่ กูนั่งเงอบักสันดาน บักสันดานผัวกู บ่มีหยัง มีแต่ออกมาซี้แกง ซี้แกงว่าซั่น เอาแต่ซี้แกงอีสันดานหมาไปมึงเบิ่งเด้ สันดานหมาสูน่ะ สูมักเบิ่งบ่แม่นติ ฮู้อยู่ว่าเขาซี้แกง อย่างน้อยกูก็เคยมี ถึงกูบ่มีตอนนี้ อย่างน้อยกูก็เคยใช้ชีวิตอยู่แบบ อยู่สุขๆสบาย มีเงินเต็มกระเป๋า ถึงกูสิบ่มีตอนนี้ กูก็บ่ได้ไปนั่งขอทานแดกคือสูเว้าให้กูนะ เออ กูก็ยังใช้สมองและปัญญากูสร้างเองหาเงินก็ได้ เออ กูบ่ได้ไปนั่งขอทานแดกคือสูว่า ให้ผู้นั้นโอนให้แดกผู้นี้ บัดที่สูเด้อซะ บัดที่สูเด้อ สูโอนให้กันแดกเด้อซะ สูบ่ได้เอิ้นโอน กูไปทำมาหาแดกนะ มันยิ่งกว่าขอทานอีกนะ สิบอกไว้ให้เด้อ เออ พวกบ่มีปัญญาน่ะ พวกบ่มีปัญญาสร้างคอนเทนต์ให้คนอื่นไปเบิ่งหนังหน้าเจ้าของ เอาชีวิตคนอื่นมาด่ามาป้อย เออ ให้กับคนสันดานที่สูมันก็หลาย มันก็เลยเข้ากันได้ว่าซั่นซะ เออ ว่าแต่กูตกอับ ว่าแต่กูบ่มีแดก กูบอกสูหลายเทื่อแล้ว สูบ่มีแดก สูโชว์ โชว์ให้กูเบิ่งแหน่ ทรัพย์สินสูน่ะ สมบัติสูน่ะ สูจะได้แต่เห่าสั่งอีเมลมาด่ากู เออ ขนาดผัวกูอยู่เหมาะๆแม่ๆ ยังไปด่าผัวกู มึงหัน เอ้ย เป็นหนี้มึงหนี้มึงหนี้ หัวปอดมึงน่ะก็มีหนี้คือกันนะ มึงมาเว้าพื้นกูนะ กูหนี้มึงหันหนี้มึงนี่ บ่เหลือหยังนะ เออ กาลครั้งหนึ่งกูก็เฮ็ดให้สูเห็นว่า เออ กูก็มีเงินกว่าสูว่าซั่นซะ กูก็มีความสุขกว่าสู เออ คนเฮามันก็มีขึ้นมีลง ถึงสิบ่มีหลายก็ซ่าง มันบ่เดือดร้อนไผ การมีเงินหรือบ่มีเงินบ่ได้เดือดร้อนไผเด้อ กูสิบอกให้ เออ สูฮักสูก็เบิ่ง สูบ่ฮักสูก็เลื่อนผ่าน กูบ่ได้เดือดร้อน ทุกวันนี้กูไม่ได้เดือดร้อน จริง ยังว่าอวด ทั้งๆ บ่มีไผเห็นของสูน่ะ เออ ซื้ออันเพชรมาก็ว่าของแท้ ซื้อทองมาก็คู่มื้อนี่ทองนั่น ของแท้กับของปลอมแทบสิแยกบ่ออกเลย เอามาอ้างกันนะ บางเทื่อซื้อของปลอมมาก็ว่า ทำโตมีภูมิฐานว่าเจ้าของมี ที่จริงของปลอมเบิด เออ บางคน แต่กูก็บ่ได้ว่าดอก ไผสิอ้างก็อ้างดอก กูเขาเก่ง คนที่เขาอวดเขาอ้างนะ กูบ่ได้ว่าจักดี ปกติของคนมีเงิน กูสิบอกไว้ให้ มีเงินแล้วหยิ่ง มันก็เป็นเรื่องปกติของมนุษย์ บางเทื่อกาลครั้ง งหนึ่งเขาเคยขี้ทุกข์ คนมันเคยดูถูกดูหมิ่นเขา พอเขามีเขาก็อยากอวดคนน่ะ อวดจากคนที่มันเคยดูถูกว่าซั่นซะ คือกูนี่ กูบ่เคยมี พอกูมีกูก็อยากอวด กูไปได้ บ่ได้เว้าคือสูว่าไปโกงเงินคนเป็นหนี้ กูหามาเว้าเอง ออกคลิปเว้าเองนั่น เว้าโลด แล้วกูเป็นหนี้เท่านั้นล้านเท่านี้ล้านนะ เจ้าโตกูเป็นเจ้าหนี้ กูนะออกมาเว้าโลด บ่ต้องมาใส่สะพาน เดี๋ยวสูมาเว้าแทน